మీ ఇంట్లో ఎవరైనా గురక పెడుతున్నారా? నిజానికి గురక పెట్టే వాళ్ళకి మన్నాడు మీరు గురక పెడుతున్నారని చెప్పండి, వాళ్ళు నమ్మరు. అందుకని ఈసారి ఏం చేస్తారంటే మీరు ఆ గురకను రికార్డ్ చేసి వాళ్ళకి వినిపించండి. ఇది గురక అనేది ఒక శబ్దం కాదు, ఒక నిశ్శబ్ద విప్లవం. ఈ గురక రాబోయే హార్ట్ అటాక్ కి, బ్రెయిన్ స్ట్రోక్ కి ఒక వార్నింగ్ సిగ్నల్ మర్చిపోకండి. ఖచ్చితంగా వారికి వినిపించి గుర్నీలు వాడండి. దీని గురించి పూర్తి వివరాలు తెలుసుకోవాలనుకుంటే మా ఛానల్ సబ్స్క్రైబ్ చేయండి, ఈ కింది నెంబర్ కామెంట్ పెట్టండి, మా పూర్తి ఎపిసోడ్ చూడండి.